మహేష్ ఎలా ఉంది? ఎటు పోవాలి? ఇటే జలవిహార్కి వచ్చాము ఈరోజు. ఒకటి ఫాస్ట్ ట్రాక్ 3500 ఫాస్ట్ ట్రాక్ అంటే నువ్వు ఎక్కినే ఎటు పోవాలరా? పారేగా అలాగే అది ఉమెన్స్ రా అక్కడికి అక్కడ
చూడరా అన్నాడు కానీ చూడు ఇటు చూడరా అన్నాడు కానీ ఇటు ఇటు ఎవరు వెనకాల అందరు ఉన్నారు ఇటు నేను అనకరా ఎవరక్కడ
వచ్చాడు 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 శత్రువుని చెండాడే వీరుడు శతద్రు వంశ యోధుడు కాల భైరవ కాల భైరవ అడుగో భైరవా ఏం కంగారు పడకు నేను ఎక్కడ మొదటిసారి నేను చూడు ఎలా ఉన్నాను అయినా ఇందులో భయపడటానికి ఉందమ్మా వెరీ సింపుల్ Ha ha ha!